ทำไมกูเสียใจเอาชนะตะคงทับเบียวมั้ยยิ่งตาเลยสองสักอาลีตองสายสุจียินดีจ้าชงมาละบาลไอ้ลูกมิวกูเสียใจอาลูกมิวบาดายเนี่ยนายไงอยู่ไม่ย่อเสียบาเสียสักอาลีลีลีโตมีรอชนะรู้บูดาบาดาวพี่นี่แค่ได้ด้วยจ้าบูดาบาดาวอุบิกาบิวแก่ได้ด้วยตองสายสุจียินดีจ้าชงมาละเนาะเสียรอเรียกโอ้ว่าเราไม่เคยอยู่เว้ยเนี่ยงาดีงาทูปกูยาวยาวงาตัวงาสองมีลูกแค่ได้ตองสายสุจีเสียใจดองซันซูจีเนี่ยหูหลุมอยู่โหบลูคอมเลยซอบาดาเยอะมาย่อเช่นเนี่ยเปียวๆโหมุสลิมนี่แหละชื่อว่าได้กูนี่แหละชื่อว่าได้เบนักงานมาไม่ชื่อบ่าวซอไอ้หลุมอยู่เลงเลแก่ได้ดองซันซูจีเนี่ยสิทธิ์แต่จองดองนี่ปูกวยว่ะอเมริกันနိုင်ငံมาอเมริกันตําราติ๊อกลุกတော့แม่ตูล่ะคริสเตียนบาดาพี่มาอเมริกันตําราลุกลุยาโอเคเนาะเออไอ้ตําราติ๊อกลุกတော့แม่ဆိုရင်อเมริกันมาจาดานะละคริสเตียนจ้างสาวกูจ้างเจ๋งပြီးတော့ก่ายပြီးတော့มาตําราแตกลุกขึ้นสิဟုတ်ပြီเนาะอ่ะคุณน่ะกูเปล่าไม่ပြောไอ้สกาลนี้โจเราเปลี่ยนเฉบอ่ะเนาะไอ้อันนั้นปัดเสร็จไปจ้ะเราถอดท้าไล่ไปแล้วเออพุทธบาดาနိုင်ငံมาพุทธบาดาเนี่ยปัดเสร็จคันอยู่แจ้ชื่อได้โกออนตองဆိုเนี่ยเฉ็ดก็เราတို့มาตองဆိုไปก็สิยัดดิบายก็สิဟုတ်ပြီเนาะเออเบนနိုင်ငံมาไม่ชื่อဆိုเลยกูเปล่าไม่ပြောไอ้สกาลโจเราเปลี่ยนเฉบล่ะว่ะอเมริกันနိုင်ငံมาจ้างติสาเจ๋งสู่ပြီးมาตําราลุกลุยาအဲ့သူတို့ရဲ့ခရစ်ယာန်ဘာသာအတွက်ဥဒိတ်ထားတာ။ဟုတ်ကဲ့ဆက်စင်းနေမှာရပါတယ်။အဲ့ကျွန်တော်တို့နိုင်ငံကခုတိုက်ဆိုင်တက်ခဲ့တယ် LND တက်ခဲ့တယ်။အဲ့ချိန်မှာကျွန်တော်တို့ကခုကျွန်တော်တို့ပရိဒတ်၃ပုံတို့ဘာလို့အဲဝီနီတုတ်တန်ဗြိတိမာဆိုတာကြီးကိုကင်ပြီးချင်းကြတာလား။ကျွန်တော်တို့2008ချေဦးကိုကြမ်းကြင်ပြီးတော့အစိုးရဖြစ်လာရလား။နမူနာပြောပြတာ။မတူကွဲပြားတာမှာကျွန်တော်တို့ကပြည်သူတွေချပြခြင်းနဲ့မက်ဆေ့ပဲ။တယောက်နဲ့တည်းမုံငိမ့်ချစ်ချင်းမရှိဘူး။ဒါပေမဲ့ပြည်သူတွေဘာဆိုတာသိစေချင်လို့ကျွန်တော်တို့အကြက်လုပ်ပြီးပြောမယ်။ဒါပေါ်တင်ပြောတာ။အဲ့တော့အဲ့စကားနဲ့ပတ်သက်ပြီးကျွန်တော်ပြန်ခြေပါမယ်။ဟုတ်ပြီနော်အခုကိုအောင်ပြောကိုတင်ကိုစေးစရာပြောတယ်အဲ့တော့ကျွန်တော်တို့နိုင်ငံမှာနော်ဒီလိုမျိုးခုနနိုင်ငံကြီးကဘာသာရေးနဲ့မရောရှက်အောင်ဆိုတဲ့စကားတစ်လုံးကခုနအမေရိကန်နိုင်ငံရဲ့ဘာသာရေးနဲ့နိုင်ငံကြီးဘယ်လောက်ထိရောရှက်ထားလဲဆိုတဲ့အချက်ကိုကျွန်တော်ထောက်ပြတာတိချက်နေ့ချက်မြန်မာနိုင်ငံမှာအဲ့လောက်ထိပြောတဲ့နော်ဘာသာရေးပိဋကတ်သုံးပုံကိုကြမ်းကျင်ပြီးတော့တိဆောက်ထားတဲ့အစိုးရမျိုးလည်းမဟုတ်ဘူးဗုဒ္ဓဘာသာဆရာတော်တွေရဲ့ဥထိပ်ထားပြီးတော့ပန်ဆင်ပြီးတော့မှအစိုးမဩဝါဒတွေနဲ့ညီတိုင်းပြည်ကိုအုပ်ချုပ်တဲ့မင်းမျိုးပဲကျွန်တော်တို့ကတောင်းဆိုတာနော်ကျန်းသစ္စာချင်းဆိုပြီးတောင်းဆိုပါလို့ပြိတ္တကတုံးဖို့ကျန်းချင်ပြီးတောင်းဆိုပါလို့ပြောတဲ့မင်းမျိုးကျွန်တော်တခုမှမပြောသေးဘူးဟုတ်ပြီနော်အဲ့ဒါနဲ့ပတ်သက်ပြီးကိုအစစ်စရာဆက်ပြောပါဦးခုနကပြောတဲ့ပေါကြီးကပြောမယ်ဆိုရင်ကျွန်တော်တို့ကလားရတွေကြည့်တတ်ရတယ်ကိုယ်နိုင်ငံရဲ့အနေအထားကိုကြည့်တတ်ရတယ်ဘာလို့လဲဆိုတာကျွန်တော်တို့အပြုသဘောနဲ့အပြက်သဘောဘယ်ဟာကိုလားရသွားမလဲဆိုတော့ခုမှဗျာဘောကျက်တလောက်မှအပြက်သဘောမဆောင်ဘာမှဖြစ်ဘူးကျက်တလောက်ပိအပြက်သဘောမဆောင်ဘာမှဖြစ်ဘူးအဲ့မတူကွဲပြားတာမှကျွန်တော်တို့ပြည်သူတွေငြင်းငြိုင်းအတွက် speed ကိုပြောတာခုဘာသာရေးကိုပယ်ပြီးတော့နိုင်ငံရေးနဲ့ရှင်ပြောမယ်ဆိုလဲလားအကုန်လုံးဝဲကန်းနမူနာပြောပြတာဘာလို့လဲဆိုတော့ဒီလိုအရွေးတွေတူမှာကျွန်တော်နိုင်ငံမြန်မြန်ငင်းချမ်းမှာဘယ်အားစာတွေးတဲ့မြင်တတ်ဖို့ရေးကြည့်တယ်ဒါမျိုးလေးတွေကိုပြောပြတာအမြင်မတူလို့မုံသွားလဲရတယ်တချို့အရာတွေကြတော့ကျွန်တော်တို့ကအမှန်တိုင်းပြောတာလော်ဘီတွေရဲ့စကားအောက်မှာနှိမ်ညောနေကြတာကျွန်တော်နီးမှန်တယ်ကျွန်တော်တို့လိုအနီတွေအေဂျင့်ကနေတဲ့လူတွေအများကြီးရှိတယ်โอเคနံပါတ်1နံပါတ်2အနီတော့နေခဲ့ပြီမဲ့အေးဟိုခုနကိုရီးယားကောင်လေးလိုပေါ့သူပါသူမဟုတ်တာလောက်ခဲ့ပြီမဲ့ဒါပေမဲ့အမှန်တရားကိုလက်မခံနိုင်ပြီမဲ့အေဂျင့်နဲ့လူတွေလည်းအများကြီးရှိတယ်အဲ့လိုနေရမှာနိုင်ငံတော်ကိုစွဲယူပြီးတော့ပြောစေချင်တာဒါလူတိုင်းရဲ့လွတ်လပ်ပိုင်ခွင့်အမြင်မတူတာကိုကွယ်လပ်ပိုင်ခွင့်ရှိတယ်ကိုစေးစရာလေးပြောတာဟုတ်ကိုစေးစရာဟုတ်ကိုစေးစရာကိုလေးစားတယ်ဒါပေမဲ့သူအခုကိုစေးစရာပြောနေတဲ့နေရာမှာခုကိုစေးစရာကိုယ်တိုင်ကဟိုကရန်တိုက်ပေးတယ်လို့ဖြစ်နေတယ်ကျွန်တော်ကအနီးပါဘသူကဘောမပါနဲ့အဲ့ဒါတွေမပြောသင့်တော့ဘူးနိုင်ငံကိုချစ်တဲ့လူတယောက်ဖြစ်နေအဲ့ဒါတွေမပြောသင့်တော့ဘူးအဲ့ဒါတော့ကိုဖေးပေါ်နေတယ်ကိုလာတိုက်ခိုက်တယ်ပြောတယ်ဟိဆိုရယ်မပြောသင့်တော့ဘာသာရေးမှလည်းမပြောသင့်နိုင်ငံရေးနိုင်ငံလူပဲပြောသင့်တယ်မှာနမူနာကိုပြောပြတာဘာလို့လဲဆိုတော့ကိုစေးစရာကိုကျွန်တော်ကိုစေးစရာကိုကိုစေးစရာကိုကျွန်တော်တခုပြောပြရင်ဘာသာရေးအခြေခံမှမရှိဘဲနဲ့မျိုးချင်းစိတ်ဆိုတာမဖြစ်နိုင်ဘူးမျိုးချင်းစိတ်မှမရှိတဲ့လူဘာသာရေးမှမချစ်တဲ့လူကနိုင်ငံရေးခေါင်းဆောင်လုပ်မယ်ဆိုရင်အဲ့နိုင်ငံပြမလေးရှားလို့အင်ဒိုနီးရှားလို့ဖြစ်ကုန်မယ်ဒီလိုကောင်မျိုးတွေတက်လာမယ်ကျွန်တော်ပြောတာသဘောပေါက်လားမသိနိုင်ငံတော်မျိုးဘာသာတရားကိုမချစ်ဘဲနဲ့ကဲဒေါ်စုလောက်သွားတဲ့ပုံတွေတွေ့ကြည့်လေဘာသာတရားကိုချောင်းတိုးပြီးတော့မှသူ့နိုင်ငံရေးကိုတက်တင်းသွားတာလေဘာသာရေးကိုခုတုံးလောက်ပြီးတော့တက်နင်းပြီးတော့မှသူ့နိုင်ငံရေးတက်လောက်သွားတာအဲ့ဒါတွေကအသွေးကွဲသွားတယ်လေကိုမျိုးပါတာဘုမမချစ်ဘဲနဲ့အမျိုးချင်းစိတ်ဆိုတာမဖြစ်နိုင်ဘူးမျိုးချင်းစိတ်မှမရှိဘဲနဲ့လည်းနိုင်ငံရေးသမားလုပ်မရဘူးမရောနဲ့လို့မပြောနဲ့ရောကိုရောတယ်ခုအမျိုးခမရခုအမျိုးသားရေးတူကတစ်ချက်ပြောတယ်ဒါနိုင်ငံတော်အတွက်တက်ပြောတယ်ချိုးရေးပိုင်းနဲ့ပဲလာမလားဘလင်တက်တဲ့နီးနေသွားဘာသာရေးကိုအချိန်မခံဘဲနဲ့ခမရလှုပ်စားလို့မရဘူးအချင်းစာရေးတာမကောင်းတဲ့ကောင်ကလည်းနိုင်ငံရေးလောက်ကလည်းဝင်မလာနဲ့ဟုတ်လားအချင်းစာရေးတာမကောင်းဘဲနဲ့နိုင်ငံရေးခေါင်းဆောင်ဘယ်သူသွားပြီးတင်ပါတော့ဘာသာဘုမအခြေခံနေရလေဗုဒ္ဓဘာသာနိုင်ငံလေဟုတ်လားကျွန်တော်ပြောဘလို့မှအသွေးဖေလို့မရဘူးနိုင်ငံရေးလုပ်လဲဘာသာရေးနဲ့ပါမှာစီးပွားရေးတွေလူမှုရေးတွေအကုန်ပါတယ်နှီးနှောနေရ
ต่เมื่อไรมาเจอเนี่ยนายไงยังไม่ทุบนายไงยังได้ตัวไม่เห็นอ่ะจินซายจะมาเกาะในกองเกาะนั่งเดียวไม่ปีอาจารย์ตัวไม่รีถ้าเนี่ยนายไงยังนายไงยังบ้ามาไม่ยอมถ้าดีเลยบ่บ่นายไงยังบ้ามาไม่ยอมมาเจอเรื่องเดียขนาดนี้ไปเจอมาเมื่อก่อนอะกูโดนสู้จีดูบ้ามาไม่ยอมเช่นเนี่ยนายไงยังนายไงยังไปรูปเจอในร่างกายโดนสู้จีดูเมื่อก่อนนายรู้ไหมเจ้าเนี่ยเนี่ยตัวบ้ามาไม่ชีรู้ถ้าไปแม่ปู่ด้าป้าด้านายไงยังอันนี้ร่างกายกูกู้เสียเสียเจ้าตัวรู้จีอาร์เราอุ้ยซาละลองตัวพอบีรูปเปลี่ยนบีรูปเปลี่ยวขันยันกูมีเนี่ยมาอาเพย์ไม่ชิบูบาดาไม่ชิบูกูมีเนี่ยสั่งสั่งนี่ลาเบียวลุงไม่ยาวูเข้าละกูมีเนี่ยมากูตัวเราได้ตัวเลยดูสิจีนันดีดีโมกราซีก็เบียวไปมาตัวกูมีเนี่ยเล่นสินายตัวอะไรกูเล่นเนี่ยช่วยกันนะตัวมาตัวจีไรเลยอาเพย์ไม่ชิบูนายไงยี่มาตัวมีบาดาไม่ชิบูเสียดาไม่ชิบูได้ยากูมีเนี่ยสั่งเนี่ยบาดาไอ้มาเช็คแค่ไหนเนี่ยมีบาดาไอ้นายงานรู้เช็ดเลยสุดละลงมาไม่เช็ดนายอะไรเอาเจ้าหน้าสูรุ่ยเช็ดบาดาไอ้เบียวเบียวบาดนายไงใจตลอดโดจุ่มเปียงโดบาดามิวบาดาโบมามันเที่ยงไม่สองเช้ามากาบุเอวสุไอ้กองมิวได้ยี่สิบมาลูกจันทร์มุกนายไงยี่สิบมาลูกมุกกูจูดีกว่าด้วยไอ้ด่าจันทร์มาเลยจันทร์มุกไหมไม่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 ไอ้เราพี่ว่าแล้วแล้วคำแล้วคำนั้นมันจะไหนเดี๋ยวไม่เดี๋ยวมีเงี้ยเราไม่ดูบ่เลยโมโมที่สกาวันยันสี่สุดยามาลูกนั่นเรากูสี่สุดยาเปล่าเลยส่วนนั้นส่วนไม่ยอมเลยสุเอสกาปูด้าบาดาโอ้บ่เนาะกองกองเล็กกันท่าเรือกะโอ้ส่วนไม่ยอมบ่าวส่วนไม่ยอมทำไมดีจ้าเนี่ยมามีอุตส่าห์ยึดมาหรือบารูงารูบาดาตาตาหน้าอุ้มที่เนี่ยรูบารูดูเรื่อยสิเลยเอรีดูเรื่อยก็แรงงามแม่นี่ล้านสุดเลยผู้เป็นเรื่องเบี้ยแม่จะช่วยเลยยึดมาเรื่อยสิเลยกู้จูดูแล้วด่าเรื่อยสิเลยถ้างั้นจะโน้ตีเลยถ้าเบี้ยลูกยาเลยคู่เบี้ยไม่เคยสู้รูบารูท่องจ้าเนี่ยอย่างนั้นอุ้มมาคู่บ่เบี้ยนะจอดรถได้ดูคู่เบี้ยเบี้ยนี่เลยไม่ติดทีลูกเบี้ยแต่งงานให้จ้าเรื่อยสิเดี๋ยวจะโน้รูรูมีอุบ่เนาะโอ้แต่ยามาคนสั่งงานยังคนน้องเรามาแม่แม่งงานนี่เนี่ยดูเรพอเนาะที่ไหนงั้นก็ซื้อเดียวไปดูส่วนไม่เอาเนี่ยพอเนาะส่วนนั้นก็ซื้อเดียวไปดูเลยจันทร์พี่ผมเลยจันทร์ว่ากูคุ้นบีไรด้าอารมณ์บอกกูต้องดูกูคุ้นบีไรด้าโอ้จันทร์รู้ว่าไปดูส่วนยาวมาดูจันทร์รู้ว่าอิสราเอลบาดาบดีมาท้องในเรื่องไม่เปลี่ยวเชื่อจังมันเล่าในเรื่องไม่เปลี่ยวปาดกูมาไม่เล่าเท่าจันทร์รู้บาดาที่อันเนี่ยจันทร์รู้ไหนงั้นเนี่ยก็ถ้ากับพุทธบาดาไหนงั้นพี่นี่เรียกด้วยพุทธบาดาที่ตาตาในสี่ยันตีจูสูเลยที่ตาตาในอันหลังอ่ะผู้มีเรื่องเปลี่ยวไหมอันหลังไหนอันหลังไหนมาจะช่วยส่งจีบอะไรเนาะพุทธบาดาหลังเนี่ยอีเสียรบยาอีดีก้าโอ้บ่เนาะไอ้สนาพิโอไลเดียเนาะอุซามิสุยมาเรามาเตียนฮาเลยถ้าจันโอ้ว่าพิจารณามาได้ชิงอุซายูบ้ามาตัวตัวมาพิโอละเนาะทีลุงมิโอเล่าในลุงมาอย่าอุปัญญาสุดอ่ะเสียรบยาอีไม่จ้าไลเดียโอ้บ่เนาะทีตู้เย่อมาจ้าก้าตู้ก้าตู้จังตัวมิโอจังพิมาบ่เปล่าตู้ก้าแต่ว่าเรื่องมันดีดีลูบูมันพิเศษจริงเนาะลูตู้ว่าเราพิโอไปไหมแต่ไม่เอาชัวร์ไม่รู้เรื่องลูว่าเราเออพี่อาเดียร์จังสาวเดียร์ซีรีส์ไปรู้เรื่องงาบาดีละตู้เย่สิบบาดีละชิมะเออดีตมารีอารีกองบิโรมาตู้บาดูวันนั้นโอ้ลูกเลยไม่ได้เนี่ยบาดาเรียนเองอะเราดีนายงานมาขมิ้นชินด้วยบิดออกมาตัวมาโอ้ยามาบาดาเรียวมันพี่โอ้เป็นเนี่ยบาดซนักุสิเดียกับบาดาเรียวว่ามันพี่เนี่ยส่งไม่ยาวเนี่ยรู้วันนั้นโลบิโรบาร์วันนั้นอะไรไม่จ้ารอโอ้แต่การเลี้ยงใจแม่เนี่ยรู้ดีพี่โอ้ลาเราจ้าราโอ้วันนั้นโอ้แต่ช่วยอยู่ได้ทุกมาเนี่ยมาแม่เนี่ยรู้ดีชีราบอยู่ได้ทุกมาเนี่ยมาแต่แกมันต้องมาสาบเนี่ยพี่เนี่ยรู้ดีอะไรรู้ดีจ้ารอกุสิเดียสักการะโอ้มาพี่ดาบอ่ะแต่แกลูกกูกูเลยพี่มันลงเนี่ยอะกูเลยไม่บอกเนาะอ่ะพี่มาโคจรสุดได้โอ้ตุ้มยาตาตมีอยู่เบี้ยวเจียนเบี้ยวลูกเชียนลูกพี่รู้มาพี่นี่เลยเออมีอะไรต้องมาการอ่ะกูเสียดีอ่ะเบี้ยวเราเงี้ยแข่งแข่งมาบอกไปรู้ไอ้จ้ารอกูเสียดีอันนี้เนี่ยท้าวเชื่อชี้เลยไม่เอาแม่ละไม่เอาเบี้ยวเราจะเบี้ยวลูกยาเลยทำไมบาดาริยาอ่ะบอกเนาะจันโอรู้ได้ไหมกูเลือกชี้นี่ทำพี่ตัวอะไรกันจันโอรู้บาดาริยาก้าชาเนี่ยแข่งกันยาเลยบาดาริยาบอกมาโตโตกูเตียมาบาดาริยาอุเลคุณสังไงกันน้องเราพี่นี่ชกเจอเกิดตัวรู้ชีเรออาตายกูนี่ก็เลยแบบตัวรู้ว่าคนนั้นสังไงกันโน้ชีไอ้คนนั้นสังไงกันโน้จันโอรู้เนเน่เนเน่เนเน่ขมิ้วจันโอรู้ก็แบบวันจีโจ้ที่เอาชีเรอเราชีวิตจะตายดูดีดีกูเสียรอบยาจีก้าเราว่าพี่เราโดนสู้จีเอากูยาวตัวอะไรใช่ไหมเราตู้ก้าชีเอ็ดกาโน่ดกาตู้ลูร่าได้น่าละถ้าไม่ดีดีกูเสียรอบยาจีไปก่อนเรามาโดนสู้จีแล้วเอายาวตัวอะไรใช่ไหมทีเสียงคนไปอุ้มล้านนายหน้าเรวันจีโจ้ชีเนาะไอ้นายเนี่ยบาลีเลยสุดละถ้าจันโอ้ดันเล่าไว้จันโอ้พิจารณาบาลีเลยสุดละแต่ว่านี่ยังอีกุศลเดียร์เนี่ยจันโอ้เนี่ยได้กันพิลุมีเอาจันโอ้รู้ว่าไม่กังสุยกังนี่พี่เลยที่จันโอ้รู้ว่าพี่ดีดีเนี่ยบอกมาอแมนเดียวมีน้องแม่ที่มาไล่มาจีชูนี่เนี่ยยิ่งกูมองน้ำมันดีชีเลยไอ้นายเนี่ยรู้ไอ้ที่ยาตาเนี่ยรู้จันโอ้รู้จริงเนี่ยบอกเนาะไอ้สัตว์สุนีบ้าสัตว์สุนีบ้าโหกุศลเดียร์ขนาดนี้กุศลเดียร์เอาจันโอ้รู้มาโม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 ใจเลยกุศกูเสียใจอารมณ์อยู่บาดายเนี่ยไหนไงอยู่มันย้อนเชื่อบาดเสียสักการ์ลิลีโตมีรอจันนรกบูดาบาดาวพี่นี่แค่เรื่องเดียวบูดาบาดาวอุบิขาบิวเกเรื่องเดียวดองสันสุจีนี่จะชงตัวละเนาะเสียอารมณ์เนี่ยโอ้อะไรมาขายอยู่เนี่ยงาดงาดเลยงาดถูกบกยาวยาวงาดบ่งงาดสามีลูกแค่เรื่องดองสันสุจีเนี่ยสิจ๊ะดองสันสุจีเนี่ยหูลมอยู่โอ้บลูคอมเนี่ยรอบาดายอยู่มันย้อนเชื่อเนี่ยเบียวเบียวตัวมุสลิมเนี่ยเลชีบาร์เลยคนนี้เลยชีบาร์เลยเป็นไงงั้นมามามีชีบาร์อุตุลไอ้ลูกเลี้ยงเลี้ยงเกเรดองสันสุจีเอ้ใส่ใจจังดองสันอยู่กี่วัน
ไอ้รู้บาดายเนี่ยไหนไงมันย้อนเชื่อผู้ส่วนอเมริกันไหนไงอ่ะที่จันทิสาจันทิสาเลยจันทิสาจันทิสาพี่มาเนาะตั้มาลูลูยาเลยฮะไอ้รู้บาดายเนี่ยไหนไงอี้อ่ะย้อนเชื่อท่าละโมกุละจันทร์บัวละไอ้รู้มีรู้มั้ยสักอะไรอู้พี่ดูลูลูเป็นนี่เลยลูลูมีมีเบียวพี่อ่ะมีพุทธาวาสาพงหน่อยอีลูได้ไข่ละโอเคดองซันสุจีเล่แท้มาจันทร์รู้พุทธาวาสาเน่งเน่งเลยดีเวยเน่พิเศษนี่ဘာသာကြရီကကျွန်တော်တို့ဗုဒ္ဓဘာသာဘုန်းကြီးတွေနဲ့ level တန်းဆက်ဆံလာတာတွေเนาะနောက်တစ်ခုကျွန်တော်ပြောရင်တော့ဒါတစ်ခက်နောက်တစ်ခုဘာလဲကျွန်တော်တို့အကိုပြောပြကြည့်ပြပြသားသားပြောပါဟုတ်ဘာသာပေါင်းတို့ချစ်ချည်ရေးဆိုပြီးတော့ကျွန်တော်တို့ဗုဒ္ဓဘာသာကိုတန်းကြည့်ပြီးတော့ဘုန်းကြီးတွေနဲ့ကျွန်တော်တို့ဗုဒ္ဓဘာသာတွေနဲ့သူတို့ဘာသာရေးကောင်းဆောင်တွေနဲ့တန်းကြည့်ပြီးအတူထိုင်ခိုင်းခြင်းနဲ့စိတ်သက်အဲ့ဒီလှုပ်ဆောင်ချက်တွေကဒေါ်အောင်ဆန်းစုကြည်ရဲ့ကြာရှုံးခြင်းခံခံတာပဲဒါကြောင့်မလို့ကျွန်တော်ကပြောရင်တာဘာသာရေးနဲ့နိုင်ငံရေးကိုခုတော့မလုပ်ပါနဲ့များများပြောတဲ့လူက NLD မပိနေအဲ့တော့အခြေခံပြီးသူတို့ဗမာပြည်ကိုချိုးနှိမ်သွားတာဘာသာရေးနဲ့နိုင်ငံရေးကိုအဓိကတိုက်သွားတာတိုက်သွားတဲ့အတွက်မြန်မာဗုဒ္ဓဘာသာဖုံးတော်ကြီးတွေထားကြလာပြီးတော့노ကြလာတဲ့အတွက်ကြောင့်ကျွန်တော်တို့မြန်မာနိုင်ငံယနေ့အရွေးတစ်ခုကိုရွေ့သွားတယ်အဲ့လိုပဲတီတကူဆရာတော်ကြီးတို့ဆရာတော်ကြီးတွေကလည်းဒီလိုရဲ့ဖြစ်စဉ်ရဲ့အမှန်တရားတွေကိုသိသွားတဲ့အတွက်ဒီဘက်ကနေပြီးတော့ရက်တည်ပြီးတော့ပါဝင်လာကြတယ်ပါဝင်လာတဲ့အတွက်ကြောင့်ဘာသာရေးနဲ့နိုင်ငံရေးနဲ့မကွ NLD နေဘိန်းတွေကအဲ့ဆရာတော်ကြီးတွေကစားပုံချိုးမိချိုးပြဲပြီးပြောပြီးတော့နိုင်ငံရေးကိုပါဝင်တဲ့ဖုံးကြီးတွေပါဆိုပြီးဆဲဆိုလာအောင်ဖန်တီးတယ်အဲ့ဒါဗုဒ္ဓဘာသာကိုချိုးနှိမ်တာလေအဲ့တော့မြန်မာပြည်မှာဒေါ်အောင်ဆန်းစုကြီးကြာဆုံးသွားပြီအဲ့ဘာသာရေးကိုနိုင်ငံရေးဘာသာရေးဗုဒ္ဓဘာသာပေါ်မှာတံပိုးမထားခဲ့တဲ့အတွက်ကြောင့်ဒေါ်အောင်ဆန်းစုကြီးကြာဆုံးလာဆိုရင်ဘယ်သူမှငြင်းလို့မရအောင်အဲ့ဒါတော့ကျွန်တော်တတိပြောရတယ်နောက်တစ်ချက်ကပြောမယ်ခုနအမျိုးသားရေးသမားအမျိုးသားရေးသမားကြီးတွေမှာကျွန်တော်မသိရလူမရှိရလူမရှိဘူးကျွန်တော်မြန်မာပြည်တပြည်လုံးကလူတွေကျွန်တော်အကုန်သိတယ်အမျိုးသားရေးသမားပါဆို NLD ကမှရဲရဲတောက်လုတ်ခဲ့တဲ့သူတွေအကုန်ကျွန်တော်သိတယ်ဟုတ်ပြီနော်ဒါပေမဲ့ကျွန်တော်ပြောပြမယ်ဒီလိုမျိုးကောင်းတဲ့လူတွေရှိတယ်လူတိုင်းဟာဒါပေမဲ့ဆိုးတဲ့လူရှိတယ်တောက်စားတဲ့အမျိုးသားရေးသမားအရက်မတော့အောင်မရှိတောက်ရမယ်ကျွန်တော်ကိုယ်တိုင်လည်းတောက်တယ်အမျိုးသားရေးသမားမိမမယူအောင်မယူရမယ်ဟုတ်ပြီလားဒါပေမဲ့ဘာရှိလဲတိုင်းပြည်နဲ့လူမျိုးပေါ်မှာလိန်နာညာတာနဲ့သူများပေါ်မှာကောက်ကျစ်ဆင်းလဲတဲ့လူဟာဒါအမျိုးသားရေးကိုစန့်ကျင်တဲ့လူရှိတာပဲအမျိုးသားရေးသမားထဲမှာရှိခဲ့တာပဲခုနကပြောတဲ့လူတွေခုနကိုဖုံးရွတ်တဲ့လူတွေရောအမျိုးသားရေးသမားပါလို့ခံယူလာတဲ့မှာတခုမှမပါသေးဘူးကျွန်တော်ပြောပြီးပြီအဲ့တော့ကျွန်တော်တို့ကအမြဲတမ်းပြောတယ်အမျိုးသားရေးတက်ချွတ်လှုပ်ရှားသူလို့ပဲကျွန်တော်တို့ကတုံ့တက်တယ်ကျွန်တော်ကိုယ်တိုင်မျိုးသားရေးတက်ချွတ်လှုပ်ရှားသူဘာဖြစ်လို့လဲဆိုတော့အမှားမကင်ဘူးလူတိုင်းအမှားမကင်ဘူးဒါပေမဲ့တခုတော့ကိုကကိုလင်းကိုပြောလိုက်မယ်အဲ့လိုမျိုး2025နော်ဒေါ်အောင်ဆန်းစုကြည်လက်ထက်5နှစ်လုံးလုံးမှာပေးဆက်ပြီးလုတ်ခဲ့တဲ့မြေပြင်မှာလုတ်ခဲ့တဲ့လူတွေရဲ့ဘဝတွေကပြက်ခဲ့တဲ့လူတွေအများကြီးနော်ဆိုခဲ့တော့အဲ့တော့ပေးဆက်မှုချင်းမတူဘူးတကယ်မြေပြင်မှာလုတ်ခဲ့တဲ့အမျိုးသားရေးသမားတွေကပေးဆက်မှုချင်းနဲ့အခုယနေ့2023မှာပေါ်လာတဲ့အမျိုးသားရေးသမားတွေရဲ့ပေးဆက်မှုမတူဘူးအဲ့မတူတာကြီးကိုထားပြီးတော့မတူညံ့တာရှိတယ်လို့သူတို့ရဲ့အမားတွေလည်းရှိတယ်ဒါမို့ကျွန်တော်တို့ကပြောတယ်ပေါင်းတဲ့လူကိုပေါင်းတယ်ဆွဲကော်တဲ့လူကိုဆွဲကော်တယ်တဲမဲ့တဲ့လူကိုတဲမဲ့တယ်အဲကြောင့်ပေးတဲ့လူကိုပေါက်အေးကြောင့်တယ်အဲ့ဒီပေါ်မှာမကျင်တဲ့လူရှိရင်ကြိုက်တဲ့လူတက်လာခဲ့ကျွန်တော်နဲ့ဒီဒေရှင်းလို့ရတယ်ဒီမိတ်လည်းဆွေးနွေးလို့ရတယ်ဟုတ်ပြီလားအဲ့ဒါပြီးတော့ကျွန်တော်ကပြောဒါကြောင့်မလို့မြေပြင်မှာလုပ်ခဲ့တဲ့အမျိုးသားအစ်သမားတွေကပေးတတ်မှုရှိသားလဲဆိုတာကိုကျွန်တော်အဲ့ဒါတော့လက်ခံတယ်ဒါပေမဲ့လူတိုင်းကောင်းလားဆိုမကောင်းဘူးကိုယ်ဆိုလည်းမကောင်းတယ်လို့ကျွန်တော်လည်းမကောင်းတာအများကြီးရှိတယ်ကျွန်တော်ပြောပြီးပြီဟုတ်တယ်မလားအဲ့တော့ကိုကိုကောင်းပါလေလို့ဘယ်သူမှလည်းကြွေးကြော်နေတာမဟုတ်ဘူးအဲ့လိုမျိုးအားနေချက်ရှိတဲ့ပုံမှာမူတည်ပြီးကျွန်တော်တို့ပေါင်းတဲ့လူကိုပေါင်းတယ်အနာကလမ်းကြောင်းနဲ့ဖောက်တဲ့လူကိုဖောက်ပေးတယ်ဟောတက်မဲ့တဲ့လူတက်မဲ့ဆွဲခေါ်တဲ့လူဆွဲခေါ်တယ်ကျွန်တော်တို့အခုဘေးနားမှာဆိုရင်ပေးဆက်မှုတွေကြီးပြီးဒုက္ခရောက်နေတဲ့အမျိုးသားကြီးမြေပြင်မျိုးသားကမှအများကြီးပဲအဲ့လူတွေကိုကျွန်တော်တို့ဘာကြီးလုပ်ပေးခဲ့လဲတတ်နိုင်တယ်ပံ့ပိုးတယ်ဒါပေမဲ့ကျွန်တော်တို့လူတွေကိုမတိုက်ခိုင်းနဲ့မြေပြင်လုတ်ခဲ့တဲ့အမျိုးသားကြီးတက်ကြွတဲ့လူတွေကိုမတိုက်ခိုင်းနဲ့ဒါကတော့ကျွန်တော်တို့လုံးဝလက်မခံဘာဖြစ်လို့လဲတကယ်ပေးဆက်ခဲ့ကြလို့ကျွန်တော်ပြောတာဟုတ်ကဲ့ဆက်ဆွေးနွေးပါအဲ့ကျွန်တော်ပြောလို့ရရလားကိုကိုသေးစရာအေးသေးပဲနော်ကိုသေးစရာဒီတော့တော့ပြောင်းမစိတ်မတူဘူးဒီနေရာလူအားလုံးယောက်ျားတွေပဲကိုသေးစရာအပွင့်နေဆုံးပြောင်းအပွင့်နေဆုံးပြောလို့ရမယ်နဲ့နိုင်ငံရေးနဲ့ပတ်သက်လို့အမြင်မတူတာပြောပြပေးမယ်နော်အခုအကိုပြောသလိုဘာသာဒန်းလူညီများခွင့်ရေးဆိုပြီးလောက်ခဲ့တာဘယ်သူလို့ LND မေစုโอเคဟုတ်ပြီနော်မုံသူ့မုံလေသူ့ရဲ့ structure ကလူမုံလေကျွန်တော်ပြောတဲ့အဓိပ္ပာယ်နိုင်ငံရေးနိုင်ငံရေးဘာသာရေးမတူဘူးလောက်တဲ့လူကိုမုံနေချင်တာအခုအကိုတို့ပြောသလိုဖုံးကြီးတွေတက်တယ်ကျွန်တော်သိတယ်လေကျွန်တော်နေထားဆိုမှသိတယ်ဟုတ်တယ်နော်အေးချမ်းသာနေတဲ့ပြည်သူတွေတက်တယ်အကျမ်းဘက်ကဘာတူလဲအကျမ်းဘက်ကိုအကျမ်းဘက်လို့မြင်ရတယ်ကျွန်တော်ပြောချင်တဲ့အဓိပ္ပာယ်ကဒီနိုင်ငံမှာအမီကိုအားပေးပြီးတော့အကျမ်းဘက်မလိုလားတဲ့လူတွေအများကြီးရှိတယ်အဲ့အချိန်မှာမတူကွဲပြားတာကိုအကျမ်းဘက်ကိုအကျမ်းဘက်လို့မြင်ရတယ်ဟုတ်တယ်နော်မတူကွဲပြားတာမတူကွဲပြားတာကိုမြင်တဲ့ရတယ်အဲ့အချိန်မှာကျွန်တော်တို့ကပြောချင်တာဘာလဲဆိုတော့ဥမာကျွန်တော်တို့ဘာသာရေးမှာတော့နိုင်ငံရေးနဲ့ရောလို့မရအောင်ဆိုတဲ့ message ပဲပေးချင်တာမင်းကြိုက်တာလို့မင်းကောင်းတဲ့ထင်မင်းခံစားရမင်းဆိုးတာလို့မင်းခံစားရမယ်အဲ့အယူဆကိုပေးချင်တဲ့ message ဘာလို့လဲတချို့ကကြတော့ဥမာကိုစောပေါင်းရတဲ့ကောင်းနေစိတ်မဆိုးနဲ့တော့ဒါကိုဖုန်းလိုက်မလို့ကျွန်တော်နာမည်ပါတက်သုံးလိုက်တာဘောမလိုက်ကဒါတွေပါပြောမှာဆိုတော့ကျွန်တော်နိုင်ငံမှာဗုဒ္ဓဘာသာနိုင်ငံတရားဝင်အသိမှတ်ပြုထားရှိတဲ့ကမ္ဘာလေမှာဒါမှမဟုတ်အဲ့နိုင်ငံထဲမှာအစ္စလာမ်လည်းပါတယ်ခရစ်ယာန်လည်းပါတယ်နောက်ပြီးတော့ဟိန္ဒူလည်းပါတယ်အဲ့အချိန်မှာကျွန်တော်တို့ကမနှွေးသေးချင်းမလို့ဒီလိုအခင်းကာလမှာမို့လို့ကျွန်တော်တို့ပြောနေတာဟုတ်နော်ဒါနံပါတ်1ပြောပြတာနံပါတ်2အကိုပြောသလိုမတူကွဲပြားတာမှာကျွန်တော်တို့ကလွတ်လပ်ပိုင်ခွင့်မရှိဘူးလား
อุมาจโนคนาเบียวดูจโนพูดอะไรแบบนั้นเนี่ยแต่พูดอะไรแบบนั้นจโนการเบียวรามูใครอ่ะเลยที่นางงานอะไรมาบอกเนี่ยการทำลูซี่ไอ้มีอุจโนรู้จีเจเจน่ะบาลูเล่ตัวจโนรู้ชิเชมงยิงเกมบิลสวยเก่งเก่งเนี่ยเบียวเจเจนูดีไลดีอุจโนรู้เบียวเลยแต่เดียวเนี่ยเดียวก็สีบ้าไปเลยมาบูอากูทำมาเอาเนี่ยจโนเทียวเนี่ยเขาเดี๋ยวเนาะอากูกาบวยตาลูเดียวจโนมีบวยตาลูเดียวมันนมูนาเบียวเจอร์อ่ะจโนรู้ลงงานนี่เลยมาดูยูซ่าเลยมาดูแต่แม่นางงานยีน่ะไปเดี๋ยวดีลูเรียนางงานยี่นางงานยี่ลูกเบียวจีเนี่ยตัวคนน่ะเบียวลูกนี่มาแต่ไม่รอบเบียวเว้ยแต่ไม่เบียวเว้ยไหนนะแต่นางงานยี่ซื้อนี่ลูกยาเลยดามิโอลี่ดีเบียวเบียร์อ่ะไอ้ใช่มาอันนี้มาดูได้ละซื้อนี่ได้ตัวนางงานยี่ดีลูกมีลี่ดีจันโรชาเบียร์ไอ้ใช่มาจันโรภาษาอีโนกูพินได้เลยจันโรบิวได้อยู่ส่งยาวตัวเบียวมาส่งยาวตัวมาซูลูเบียวมาจะเป็นอะไรสินะดิโมกราซีตัวมาดูกว่าได้ละจันโรลุลล่าสว่าโอตารุนมีอะไรเบียร์เลยนั่นแม่เนี่ยก็พาเลสุรอตู้มีก็มีเลยลิซ่าบางเงินไปอะไรพี่เราจะเนาะโอ้บลูคอมเนี่ยตัวเทนเจ้ามือสุดเลยคนทำเมนูสุดเลยชิมมาเลยรู้ได้มือเบียนะอันนี้มันดูอะไรบ่มามาดีลูซูยอมมาดาดิโมกราซีคุณจะเนาะรู้จริงอะไรดิโมกราซีมันดีนี่เนี่ยเปล่าเดี๋ยวผมมาชี้เชื่อมองยังไม่ชิวนั่งไงนะประตูภาษาอยู่มันโน้ตจริงๆแบบเปล่าจะนำมาบุจะเนาะพูดได้ภาษาเว้ยพี่ก็ต้องมองเลยปุ๊บมันเลยไม่มาทักเดินเราตัวตีเลยการเนี่ยพาเจ้าดีลูเปล่าเลยสุดคุณรู้ดีสักพี่รอง่าพูดได้มั้งลูกตัวอิสลามมั้งลูกตัวคริสต์มั้งลูกมึงเดี๋ยวอะไรเพี้ยมมั้งลูกที่นั่งไงตุ้ยยังยังเรื่องเจเนสก้าจะมุจโนรู้นางงานยี่นางงานยี่รู้เบี้ยวไหมผมว่าจโนรู้คนนี้เรียกแต่เบี้ยวเลยนางงานยี่มันรู้จโนรู้แต่เบี้ยวเลยเขาเลยเนาะสีน้ำปัสสาวะแต่เบี้ยวเบี้ยวเลยนางงานยี่ประตูเรียกแจ้งทางมือเรียกแต่เบี้ยวเลยอุกโกรู้เราไม่ดีจโนรู้ส่วนปอดในน้ำฟุ้งเบี้ยวละที่บ้านก็เลยคุณรู้สกัดเบี้ยวบ้านในกองงานนางงานโอ้โอ้ตาหน้ายุ่งหน้ามือสุดแล้วเนี่ยพันรู้เลยยาเลยเนาะจีนยุบยาสมองงานอะไรพันรู้ยังน้ำมูนาเบี้ยวเบี้ยวแต่เมื่อพายเจ้าดีรู้ยาจะชอบปีสุดเลยดีรู้เรียกเบี้ยวมาตีมาอะไรบ้าเลยกูมองเลยเนี่ยมันตีราชีราเรศาจันโรยเงี้ยเงี้ยสบายใจเนอะจันโรยนั่งเงี้ยอุชาอุ้มยองแรงกูเลยดูดีตัวอะไรนี่ถ้าเราช่วยแกนี่ได้ดูดีสิเลยอะไรไปยืนยันยืนยันตัวสุดเลยนั่งมึงน่าเบื่อละมึงที่อะไรมาบุจันโรยเตรียมอะไรเดียวกันสีว่าไปเดี๋ยวมาบุกูเสียทำไมซาเลยสุบีทำไมยืนเวซาละเลยบ้าละทำไมซาเลยลูกมีแต่เบื่อทำไมยืนเวซาละเห็นละเอ้ยอะไรลูกเบลีนั่งเงี้ยลูกเบื่อไปเมื่อบาดาเดปิญญาเยริสีว่าเยริกงบาร์เลยบ้านนายงานยี่บ้านเราจุดยาวเด้อบ้านใดยี่กูชิมขึ้นบ้านมันไม่ยาวปีนี้ยี่มาบ้านเป็นเด้อเดี๋ยวปีนี้ไม่ใช่เด็กของกูกำลังขึ้นเลยจุดพี่ตัวเมนนายงานยี่ใจตลอดปีนี้ไม่ได้เลยไม่ยาวมีโอกาสไม่ใช่เลยไม่ยาวนายงานยี่เราโดนนี่เด็กบ้านใดเจ้าเล่นตัวพี่ก็ได้มีอยู่ตรงนี้แล้วที่ไม่ส่วนใดปีตัวปีนี้ได้เราจะโน้ตชิจูเลยตัวนายงานยี่โดนละชิจูเลยได้ไม่มีโอกาสไม่ใช่ได้อะไรก็ไปเลยทำไมซาเรลูกำลังเด็กปีเมย์ยี่ตัวเลยไอ้หัวรีบาร์เลยหินรีบาร์เลยจะต้องชูนี่เลยหินเช่าทารีบาร์ดีเลยพูดละกองเด็กอ่ะตะคุเรศไปไหมกองลงย่อเสียนี่เลยแม่เนี่ยไอ้ลูกยี่โดลุ่มยาวบาดายี่ตัดดูนางเงี้ยตัดดูตัวลุ่มยาวบ่บ่ยี่ตัดไปไหมลูกยี่ดีอ๋อทำไมยี่ดีอ๋อกูบ้าแม่เนี่ยเฮ้ยสุดละสากลตาพูดเบี้ยวละกูบ่งสานี่ลูกชิบะมาเราเดียบังมาเว้ยมันเหนื่อยมากเว้ยส่งไม่ยาวสิตาลุ่มยี่ตาลุ่มยี่ไงกันกูซีเดียเบี้ยวตาลุ่มยี่ไงกันจันโรมาเจ้าสิจันโรจันโรเจ้าละนางเงี้ยมาดีลูกเชื่อซีเดียทำไมซาเดียวมันลงเนี่ยมอเชเชมองยังไม่พอสิอะทำไมซาเปียวไม่ได้แบบคุณเล่าสิเพื่อนเนี่ยแกยังมีสุราเครียดภาษาเมียเลยทีนี้พี่บอสเอาเนี่ยค่ะมาภาษาอีเลี่ยวจนเราแค่มาเบี้ยวจริงๆจนเราลงว่าเอาตรงเนี่ยเมียเอาเบี้ยวละมองไม่สวัสดีเลยมีอะไรสมัยจนเราที่เคยมาภาษาเนี่ยประเดี๋ยวมองไม่สวัสดีเลยภาษาเล่นส่วนยังไงเนี่ยมองดีอะส่วนจนเรามองแค่ไหนเราจู่ไม่เป็นหลาตัวไหนเอามาไม่ไม่ยังไงตัวอะไรลูกอะถ้าคือกูซีเซียเอาตะคุ้มไหมกูซีเซียเอาตะคุ้มไหมกูซีเซียเองกูจนเราเอเดียดีอย่างนี้เนี่ยเลยละไหมลายาเลยกูซีเซียเอเดียเนี่ยมาจนเราเว้ยมาจะยาละเอ็งเชื่อหนี้เอ็ดเดียวหนี้ยาเลยมาเลยเอ๊ะอะไรไปเอ๊ะเอ็งเชื่อพี่เด็กพูดได้ภาษาหนี้ยามาครึ่งหนี้ยาพี่เดียวมันรู้บุแต่ส่วนยาวดามรู้บุเอ็ดเดียวเอ็ดเดียวหนี้เอ็งเชื่อเอ็งเชื่อหนี้เอ็ดเดียวหนี้ยาเอ็ดเดียวเอ็งเชื่อหูดันดูลาบอยู่ดันมันยินเนี่ยไม่ยาวคือว่ากูซีเซียพี่ว่าหนี้ยาพี่หนี้ก็เปลี่ยนเลยตาตัวกองลุยกองหมดได้พี่ว่าหัวพี่ตัวไหมแต่พอเบาละลงอ่ะไม่ยาวเอ็งเชื่อเอ็งเชื่อหนี้ยามันหนี้ยาเลยเอ็งเว้ยมาได้พี่ว่าหัวลุยไม่ยาวแล้วยังพี่บีทาไลด์ดอกอาณาเรศกูเบี้ยไปอาณาเรศกูเบี้ยไปไอ้ลูกเรียกไอ้ลูกมันลูกจะโน้ตบัวแข่งนี่อะจะโน้ตบัวที่โซย่าแข่งนี่อะแม่เนี่ยอะไรเลยพี่ดูเนี่ยชาบีอะมาเลยจะโน้ตลูกเนี่ยอยู่อะไรจะโน้ตลูกเนี่ยตัวกลางลูกดิลูกเนี่ยโซย่าแข่งไม่สุดเดาชาบีดิเซียร์เราบอกเลยดิลูกเนี่ยตัวตัวลุยไรเขาบอกกับคุณเลสิเลดล้อมาจะโน้ตลูกสกัดย่อส่งนี่ละอิสลามมาบุคริยามาบุทาวบาดาจ้าแม่ตัวไรดอโน้ตจะโน้ตมูนาจับยาละจะโน้ตเล่พูดได้บาดาบาเล่ตัวดิลูกอยู่เนี่ยมาดิลูกเรียนมาต้องจริงจริงจะโน้ตคริสเตียนกูรู้คริสเตียนนี่อิสลามนี่ลุล่วงนี่เราจันโอรู้อะตัวบีกันกว่าเดล่าโอนี่เจ้าตัวบีโอรู้ไม่จริงเนี่ยโอรู้ร้านนี่เดี๋ยวจันโอรู้โอเคเดล่าโอ้บ่าวเอ็นชิงอ่ะเอ็นชิงลุนี่เอเดียเอเดียลุนี่ยาเลยกูว่าเอ็นชิงเนี่ยเอาเอเดียได้บีโอเนียอยู่ลุงพี่นี่เลยพี่ตานาเลยอะเราของลุงเต็งยังแค่บีตัวเนียบีไม่ให้ตัวเขมียาเส้นนาบีไล่ดอกเป็นงานเส้นบีไล่ดอกเขมียาจันโอนาแหลมบีไล่ดอกไม่ยาว
ดาวว่าจะโน้ตว่าพี่โดมาคุ้มซาลุเล่าโดมาลุลีเล่าโดมาจุดว่าเรื่องนี้ป้าป้าลาโดมาหนูแม่ป้าป้าเล่นเยอะใช่สิอ่ะเยอะเยอะกูปุ๊บมาเสพโซ่เนาะปุ๊บมาเป็นเยอะรามูดาตีดูเรื่องตัวมันนะมาเยอะโบด้วยทีไรมาจะโน้ตปุ๊บมาเล่นเล่นเยอะไหมอันนี้ฮาร์ดก็จะโน้ตเยอะละภายในอุ้งนี้ตัวมันกูอ่างตัวมันกูอุ้งตัวมันกูพงตัวมันกูนั่งไงอีกตัวที่ลูกเยอะแต่เด็กโอ้ว้าวมีเสียงนะดามีโอเยอะละแม่เนี่ยกูรู้เยอะเลยนะจะโน้ตกูเยอะเลยสกาวไว้มาเป็นคริสเตียนผมมาเก้าเจ้าสุดเลยสักการะลูกจะน้องมาบาดีเป็นมุสลิมมาเก้าเจ้าในกลุ่มมาจะน้องมาพี่จะน้องพี่อะไรกันเสียรู้อยู่ในงานอุชงเสียรู้อยู่ยี่เนี่ยทั่วเลยสักการะลูกจะน้องพับยาเย็นเนี่ยมาเสียรู้อยู่ยี่เนี่ยมาบาปีนี่เลยสุดเลยยาลูกจะน้องพี่ละเอร่าอยู่กูสิเสียสวดทวีดอบาดายี่เดียวมุสลิมนี่ว่าบาดีว่าพี่รู้กูว่าคริสเตียนนี่เนี่ยประเทศใดสวดทวีพี่ละวีมุสลิมนี่เนี่ยประเทศใดสวดทวีพี่ละวีกูสิเสียสวดทวีลูกจะน้องรู้ว่าพี่ว่าละดีเดี๋ยวมาอู้จะน้องพี่คนนี้ละก็บุรีบัตรนั่งไงมาดีเสียรู้อยู่อ่ะอู้ชอบพี่เกลี่ยนั่งไงก้าวตรงนี้พี่เกลี่ยนั่งไงก้าวตรงนี้มีเสียรีพี่เบื่อด้วยอีมีเสียรีเนี่ยประเดี๋ยวมีเสียรีเนี่ยสกาลีรู้จะน้องชอบอะไรไม่ใช่เขามีเนาะดีเจแล้วกูแทบพี่ออกไหมจะน้องรู้เด็ดอันยูดายสุดแล้วกูที่เดียวจะคุยกับจะน้องรู้เด็ดอันยูดายเขามีเนาะจะน้องก็จะเนี่ยมาดิจะน้องมีอะไรมาพี่รู้จะน้องรู้ว่าเล็กด้วยเสียเนี่ยนั่งไงยีมีดายอยู่จะน้องรู้เด็ดเขามีเนาะเล็กด้วยเสียนะไปรู้เด็ดเล็กด้วยบาจงเสียมาเลยจะน้องรู้ว่าที่ยาวนะไอ้เราจะน้องเบี้ยวไหมกูเสียกูพาตาใจเนี่ยประเดี๋ยวลูกย้อนหลังลูกจะน้องน่าจะทับบุกทับยอมเขามีเนาะกูน่าจะเอาเนี่ยมาบ่าวเนาะคุยอะไรบีสับเลยคุยบีย้อนนี่ละไอ้เราจะน้องกูเล่าแต่สีวายอ่ะแต่บ่าวลงงานสิเขามีเนาะจะน้องดีแต่กูเสียสวดทุกไรลูกจะน้องเบี้ยวไหมเขาจะน้องมาสีวายน่าจะต้องมุ่งสิจะน้องที่มีสีวายเลยทับลูกลูกยาแต่เมื่อจะน้องมันเล่าไปเนี่ยแต่บ่าวลงงานบ้าจังเล่าเลยยามาแต่ในงานลงอ่ะต่อยอะไรมากูเสียส่งงานจีละแต่บ่าวมาแต่บ่าวกินเขาพี่น้องไอ้เนาะไอ้จำบ้าลงเงาอุส่องพี่ว่าเย็ดดีนี่ละบาดาจ้าบาดาจ้าเอฟูจำเอาจะไหนพี่ลงอ่ะดีบาดาจ้าเอฟูมาพี่นี่ได้เชื่อมาชีวายี่ดีเนี่ยปัตเตอร์พี่ว่าดีลงเงาอันลุยี่ดีลุยจ้าเลยจวารีมาเนาะจำบ้าอุลุยจ้าเลยประตูลาเลยบาดาจ้าลาเลยก้าวดาวาเลยพูดอยู่จ้าเนาะไม่ใช่ตะตองตะบ้าอุตะตองลุยแค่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 เส้นสานี่ได้เชื่อมาบาดาจ้าจำบ้ากูตีเสกันนั้นยากันนั้นดีจำเอาลงอาเซตีตรงนี้อาเซดีกงขามีลูกเด้เราต้องก้าวหน้าว่าอะไรไอ้ยี่แม่เจ้ากูจะนอนตีเลยด้วยจ้ะจะนอนบาลูเลยอาลูสีวายลงงานเนี่ยดามบ้าลงงานจะนอนลูแล้วพี่รอจะนอนลืมอยู่เลยไอ้ดามบ้าปีนี้ยังตีไม่เข้าไปเนาะจะนอนลืมอยู่เลยดามบ้าปีนี้ยังไอ้ลูกจะคู่เล่าได้ไหมตัวเนี่ยมาลืมอยู่เช็ดได้ดามบ้าคู่พี่อ่ะเนี่ยมาลืมอยู่เช็ดได้ดามบ้าตัวมาอาตาเลยปั้นตะกูตาพี่อ่ะไหมมีวันเด่นเนี่ยลิลิซาซาเลยสีจอดันสีพี่รอพงศ์ยี่เดียวเลยกันไหนเนี่ยบาดาจารีมาเช็ดได้บูดาบาลายเฉดทำเอาลงงานพี่เอาเยอะดีพี่จันน์ตีนั่นเองไปวิโรเนเนียดีตัววิโรดีตีนั่นเองเนี่ยจันน์ซีโอเอซีวิโรจันน์เยอะดีเลยมิวดายตียาดีขอเลยมูสิกแล้วมันเอามูสิกจานเอริบาเวียวยองเอเดมูสิกไอ้มิวดายอยู่ลูกชิ้นดีจันน์ส่งยอดได้ลงงานลูกยอมละจันน์ส่งยอดนี่เลยลูกยอมละเอ้ฮอบีเอ้ยบ้าจังเลยจันน์ได้บีเดบีมาซีวายอากงลูกเช่นอะไรนั่งไงเนี่ยจันน์รู้ยังมาไหนไงอยู่ว้ามีกูจูด้านี่เลยซีวายมุดว่าละนั่งไงยี่มาบ้าได้ซีวายอากงบ้าเลยลูกมิวยี่ตัวบ้านั่งไงนั่งมาบ้านมาต้องด้วยแล้วก็เปล่าละไอ้รู้ซีวายเช่าอะไรลูกเดียยี่มานั่งไงว่ามีกูเช่าเลยกูอเมริกันเนี่ยเอาบ้านมาเลยแต่ยูสูเลยอินบายจีเลยลูกยี่เอางูยี่เช่าเลยนี่จ้าไอ้ละบ้านซีวายอากงเงินไอ้รู้เว้ยจะน้องได้บีมาซีวายอากงเนี่ยบ้าได้จ้าเลยสมุดอะไรเนี่ยมีดียี่มาบีมาอย่าหายไปไอ้รู้ตัวเอ๋ขวัญชาท่าเนี่ยเนาะบ้าได้ยี่ยมาลูกเป็นแม่ซีวายยี่ยมาบีโอทบเอาบีโอที่ยี่มาลูกมิวเลยทุกอย่างนี่ละงูจีเวเชียบีอัดตัวอยู่เลยไอ้ตัวเปียมาสั่นไหนเองเองเลยแต่มีเลยแล้วใครเนี่ยพี่มุสลิมเนี่ยเปียวอะไรแต่กูว่าต้องเสียโทษจนเราเปียวๆแล้วเนาะจนเราเออเนี่ยไปแต่บีบ้ามาไม่เจอไอ้ยังชิ้นกันตัวนี้อะไรมาชิบด้วยซีวายอ่ะจนเราเปียวเลยบีตัวเปียไม่สวยยี่ห้อจะจ่อตัวนู้นกูจนเราด่าเนี่ยเขาบอกไม่เปียวตัวนี้ยังบอกไม่เปียวตัวนู้นมีตาดูเปียวกว่าทำไมจนเราตัวซีวายอยู่เปียแต่อยู่ว่ะจนเราเปียลู่อยู่ว่ะแต่เดียร์ตอนนี้เนี่ยจนเราลู่ละจนเราเดียร์ตอนนี้เนี่ยลู่ละไอ้เดียวส่วนยาวเดียวเปียวมั้งเอาไปละไอ้เนาะถ้าเองเนี่ยอัตมาว่าแต่เราดีที่มาเลยตัวกูเสียใจเชื่อวิจัยเลยตัวอะไรมาที่ซีแม่ว่าเลยเมียมาลีมิวเลยมีอะไรเองเจ้าตัวอะไรเมียมาลีมิวมีอะไรเนาะเช่นนี้แม่ว่าเลยเมียมาลีมิวอะไรมาเลยตัวซีวายอากงว่าเลยบาดาจารีจ้ะไอ้เราจะได้ยี่มาจะเราไม่ใช่เดียร์เนี่ยเนาะบาดาจารีเนี่ยเช่นเนี่ยซีวายอยู่เมียมาลีมิวเลยเจเจเบี้ยเบี้ยลูกไหนของเจ้าลูกอ่ะไอ้จะเราลูกเด็กมีอะไรมาเนี่ยจะเราใจดูจ้ะจะเราชอบแค่ไหนก็ไม่รู้โอเคจะกองพนันเลยโอเคเสียบกองพนันเลยนั่นเลยเนาะอุทุงสก้าวเปลี่ยนเข้าไหมอุทุงเปลี่ยนอะไรคือแม่เนี่ยมาเสียลูดีอุทุงกูรู้เปลี่ยนมันเข้าข้างในลูดีมีอะไรไหมโอเคไรแม่เนี่ยเนาะดูไรมารู้สิเลยอันนู้นลูมิโอเรียอุทุงเปลี่ยนอะไรสก้าวเป่าปีโดกูพาตาด้วยลูลูไม่รู้สิละจันโอตะเช่นเอาไปชี้อะไรจันโอจันโอหูแดงเอาอย่างไม่รู้ลูนี่บีจันโอหูชี้นี่บี
ไรนั่นแหละมาดูยาวไปนั่นแหละดูยาวไปกูพาตาเดี๋ยวเลยมาเดี๋ยวเลยมาดับเบิลยาวมาเลยจันโอเลยเจ้ามาจันโอเคบอกขนาดนี้บอกขนาดนี้ใช่ไหมเจ้าขนาดนี้ขนาดนี้ไอ้มาปอลาเราเจ้าไหมดีอู้เลยมาดับเบิลรอดาลีกูเนาะดีอู้เลยมูลาจูมาดับเบิลรอดาลีกูเนาะดับเบิลโซวิชเช่ได้จริงมั้ยมูสิกลาเชียโอเคจันโอมาได้แค่กูดับเบิลไหมดับเบิลรอซีเอลเอาไว้ไว้ได้ดีมูสิกลายาวนี่เราเจ้ามาดูเราไอ้เจ้าเจ้าไอ้เนี่ยมายังมาดูไม่
ชีวิตจันทร์เราโจ้ซ่าแก่เลยโจ้ซ่าแก่เลยลูกสาวแก่อะไรยินดีที่ดีไปโอเคเสียเบี้ยวแต่จ่ายยาเสียเบี้ยวเชื่อโอ้จันทร์ขนาดเสียเบี้ยวไหมเจ้าเนี่ยจันทร์เราจะบอกลูกนี่ละแต่เท่มาไปเชื่อแต่เท่มาไปเชื่อแต่เท่าลูกไปเชื่อใครนะตาไปอะไรที่เอาไปเบลี่ไอ้ยาที่เอาไปเบลี่好了，今天就打的打的，我爸爸都不买牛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 ，我爸爸มาดูกวยเปล่าล่ะตูรู้แล้วตูรู้ก้าวหน้าเลิกตูรู้ลุล่ะไปเงินเนี่ยไปตูรู้กูนั่งเงินเนี่ยเลิกเดงาบาดาด้วยงาลุมโยด้วยงาสูดได้ใส่เนี่ยเนี่ยงาเช่นเนี่ยมาซีลงไปเนี่ยกูโกจิเองจะเจ้าโอมาตัวบีข้อในเดียดซ่ามาซีลงเจ้ามูละแต่ไม่รู้ถึงมันมีมูมาตีจักรแกงเจ้าเนี่ยเขาล่ะจะมาเบียวได้ไหมมีเนี่ยมีเนี่ยมีเนี่ยมาเบียวจ้าละโอเคบ่าวลุลุมงบัวมาสูลุคู่ไปตัวจีบาดาอีเนี่ยมาตัวยีเนี่ยข้าราชการดีสวยทุไลด้าตบอบเอาเดลูได้มาขันตาเจสีเดแต่ไม่แม่มองบัวมาสู้ลูกประตูมามาเบียวดาเนมุลูกมองขันบีเบียวดาตบอบเอาเดเอ้คู่เนตเล็กจังเลยชิดได้ละคุยดูจังนู้ชิดได้ละชิดได้ละบ่เอ้ยอะไรอุทัยคุยตีบ้านแม่ชีบ้านแม่คู่ยามายินจีมูลูกพี่เบียวแกไม่สู้เบียวยินว่ายามายูยายินจีมูกูยไล่ยินจีแม่สู้ได้สิยายมวยดิเนี่ยสิเราจะคู่ไล่ยินจีแม่เบียวตัวไม่สู้เบียวตัวเลยบ้านเราแต่เช้าตื่นมาหลานยินจีมัวกูมีมาบีเอ็มมาเวโน่แกนี่จีดินละชิวดินละตุ้มยานายเนี่ยดันดูสูบีเมนายเงี้ยยาตัวละก็ลูกวัวยาตัวละก็ตุ้มดันดูพี่ชิมบีเมกูมีมาบีเอ็มยินจีอยู่ยินจีมูลูกแต่เนี่ยแค่เนี่ยเลยไอ้ตัวลูกเป็นนายเงี้ยใจตัวเราแต่ใจตัวเราโดบ้านเราอยู่ชิมกันไม่เชื่อกูบ้านเรากูมีบ้านเราไม่เชื่อละก้าเบ้ทำไมซาตัวลูกเบ้ทำไมลูกมีแค่ไม่แม่ป้องจงบาร์เลยปีนี้ไอ้สีวายกงบาร์เลยอะไรเดี๋ยวพับพับกันเงียบไม่ชิวได้ไหมอะไรเอาสูรุจินะยินเนี่ยมาดูได้ลุลุชีเดเอาบีเอาบีเนจาร์ดาเบชิไม่เปลี่ยนเนจาร์ดาเบชิโก้จินอ๋อเปลี่ยนไหมเนาะโอเคเนาะมาเองเนี่ยเวฟันอันนี้บีดูเลยอ่ะมุ้งขันเปลี่ยนได้ที่เลี้ยวเข้ามาไม่มุ้งน่าเปลี่ยนไหมจินอ๋อมุ้งขันเปลี่ยนเลยโชว์น้าเลยได้ลุลุน้าเลยตัวเลยน้ำเลยลุท่าตาดูได้มาเงียบลุลับไปเงินสีโอเคเนาะบาดายพี่เป็นนายงานพี่เป็นสีวายพี่เป็นเงี้ยเงี้ยพี่เป็นน้าเลยมือบอมาเดียวเนี่ยเดี๋ยวมีดูเรานี่อยู่ว่าเลยสุดเลยปีจีเนี่ยมันสิทีเดียวเลยจีโน่มาเชื่อมยาเด็ดดอกอะไรมาขมยาโรตบอมาเป่าบุสุเลยเจ้ากับภาษาเบียวมันมันดีหรอเป่าเลยไอ้เนี่ยมึงแค่ไปเชื่อหนิละลูกอะไรเอาป่วยสุเอาท่าเบียวเริ่มไปไล่ตัวเยี่ยนเนี่ยขันตาจะเดียวป่วยเอาลาเล่าเลยอะไรจีโน่ไอ้ลูกเบียวไล่ลูกแต่ถ้าจะจูงก็มาบุกมาเนี่ยที่ยาเลยเนาะบาดายเนี่ยเป็นสิบขันตาจะเดียวไม่ใช่ที่ยาได้มาจะลงมาไม่เบียวกูเชื่อที่ยาเบียวไล่ไปเชื่อไอ้เบียวไม่เบียวบาลุยอ่ะคนเราด้วยยัดดีกันเลยมิวตาเลยมิวตาไม่เอาตัวเลยไอ้เบียวแต่ก็ตีเบียร์ละจันทร์เราด้วยส่งยาวนี่เลยตัวใจได้ดูใจละกันจันทร์เราส่งยาวนี่เลยจันทร์เราลงงานเนี่ยส่งยาวนี่เลยตัวจันทร์เราเบียวไหมจันทร์เราใจดูเช่นนี้ขอรู้ยาจันทร์เราตัวนี่เลยมิวตาอีอ่ะไอ้ลูกยิ้มมันจะสีเลยมิวตาอีเนี่ยจันทร์เราเย็ดดีเลยไอ้เราไม่บีเลยลูกน้อยอะไรมาแต่มาเช็คปีนี้ตีไม่เอาเลยมึงกูอ๋อดีม
ซไปสิไอ้ยอดได้ยัวนี่มาไอ้ขาวนี่นี่เนี่ยอยู่เตียานี่นี่ฮ้อๆพี่ว่านี้ซ่ายา10ยอดยอด20ยอดไอ้สาวนี่เราหวยแก่พอพี่เนาะไอ้ล่ะบาเลยสรว่าบาดาเยโหเราเนี่ยอัตตปัญญาตะคู่เนี่ยดีบาดาจาเตียวเนี่ยฟู่โกมูดีพี่แล้วจ่อจ้าหมู่โกมูดีพี่เราแช่ตื่นพี่แล้วเราพุทธบาดาด้วยอกางต้องยัดติไปแก่เราเนี่ยยัดติแช่ไอ้ล่ะอ้อยอดเลยสรใจ้ติโลลาแก่บาเจ้าเราโลว่าละบาดาเยอ่ะเราเมียนมาหลูမျိုးนี่มาเน่งจาหนีอาแน่หนีพี่แล้วเราติไอ้แช่นี่เจ้ดูรวยวะดูรวยนี่เนี่ยเนาะฟู้ดเนี่ยปัดเสร็จพี่ตรุ้ยเนี่ยพับลิคอินไบร์อ่ะชี้มาล่ะพี่ซีมาเอ็มไบร์อ่ะชี้มาล่ะเราเราเปลี่ยนเปลี่ยนลงได้นี้ปัญญาไอ้อะเนี่ยเราอมโยตาอยู่ตีสอดเลยเสร็จตัวนี่เลยไอ้เสร็จตานี่ล่ะเลยญาติနိုင်ငံนี้ด้วยอัถบุอายีผิดสิดีโลเตียนี่ฮ้อยินเนี่ยเลยพุทธบาตาอเมยผีนี่เราลุกแก่
ทำไมจันโอเบบุเบบาดายสกาวมาจันโอทำไมตุลุยสีวายุจันโอรูมีมาลุมิโอรีกูยกได้ไหมไก่ได้ไหมส่วนสกาวเราจันโอมีน้ำจันโออะไรจันโอส่วนยอดเลยส่วนจันโอใจดูเช่นทวีโนมีสีวายยัดดีนี่เลยจ้ะกูบาบีเลยจันโอได้มีมาเจสซี่จันมีทอมบ่าวลาบีโนจันโอเอซีสนามันเนี่ยรู้อะไรจันโอเนเนเย่มาโนทำบ่าวเช็ปปี้เนี่ยตัดตัวเลยมีมาลุมิโอรีมีอะไรพิจารุจันโอไอสีวายยาเลยจันโอยินเนชิมาเลมาทาวน์เนี่ยเส้นพิจารุจันโออาราลีกูมีอะไรยาตาเรียเลยตุลุยสีปีนี้เอาอยู่ละมั้งกูจันโอสมบูรณ์เลยที่เอาเยเสียดผู้สาวอยู่จันโอที่ถึงไงเลยแต่ปีนี้เนี่ยจันโอยัดดีบีโร่โบราณตาด้วยยามานี่ไงด้วยมีอะไรอยู่จันโอเสียช่างเลยโอเคเสียเบี้ยวจันโอกูยืดตัวนี่ละมั้งเนาะกูจงโลจันโอเสียเบี้ยวกูบอกเลยว่าจันโอบาลูบาลูจะคบกันไม่เบี้ยวกันจันโอตีด้านตัวเว้ยจันโอป้าบาลีเว้ยจันโอนี่ไงเลยถ้าบอกจันโอจะบอกเบี้ยวได้ไหมวันนี้จันโอเสียรู้ยามาเสียรู้นี่เองยามาเสียรู้ยี่ถ้าบอกจันโอเบี้ยวไม่รู้จันโอใช่ไหมเสียรู้นี่เป็นอะไรถ้าบอกนี่มีอะไรใช่จันโอบ้ามาไม่เบี้ยวเลยเสียรู้ยี่เปียวจะก้าวได้จันโอไล่มามาช้าไปยันนี่ตั้งมาโดนเนี่ยสาวฟังดูเลยดูเที่ยวไหมเสียรู้ยี่ยี่เนี่ยมาบ้าชีเลยจันโอตีนี่จันโอจ้างเงี้ยจ้างเงี้ยเดี๋ยวจังยี่นั่งก็ตั้งมาโดนสุยาลูจีเลยตีเจนเนี่ยด่าเว้ยจันโอตีเจนเนี่ยด่าเลยป้าบ้าจันโอเปียวเปียวที่อะไรเสียรู้วิราดูตีนายก้องลีมาดีโรลียี่ลาวาเลยลูกเปียวเบบ้าจ้าจ้ามาจันโอเสียรู้ได้ไหมกูพูดไม่โน่ตั้งมาโดนเนี่ยพูดยี่เลยตุยควายละไหมกูพูดกันจะกังชีเดียร์ไม่รู้นี่เจ๊ไม่เคยสุยกันจะกังชีเดียร์เจ๊จ่อเลยสุดแล้วก็เราคงชีวิตเลยเนาะถ้าสวยตรงนี้เราไม่รู้สวยตรงนี้เราไม่รู้จันทร์รู้ว่ายามาไหนไงยี่เลชีเชนี่มาไอ้ยี่ป้าตรงเช็ดเช่นนี้รู้จันทร์รู้ว่าตาลีป้าบาลีเท่าแก่ละเต็มแก่ละถ้าว่าไหนไงยี่น่าเลยเด็กสิ่งของตรงนี้เนาะทุบบ้านน่าเลยเด็กสิ่งของตรงนี้อ่ะตีเลยตัวอันนี้จะบาลีตัวบาลีอันนี้จะตัวจันทร์รู้ป้าบาลีเท่าอ่ะกูจันทร์เท่าแก่เลยเสียรู้เลยอ่ะน่าสักอะไรมีเสียรู้ไหมแต่เมื่อไรมีเสียรู้ไหมแล้วดีเสียอันนี้เป็นแบบนี้มันรู้ใจน่าเลยชีเลยตัวที่ยิ่งจันทร์รู้ชิวใจเขาพี่น้องตัวน้องสาวบ้านพี่เลยตีดีอาพี่พี่โจเสียรอยยี่ตัวอะไรไหมที่จะบอกเลยจันทร์เบบ้าตาเจ้ามาสวยทุกท่านกูมาบ่าวบ้านไหนเนี่ยไงอยู่คู่น้องนี่อะไรมาบ่าวโอเค